안녕하세요. 안녕하세요. 왔어? 오늘부터 제가 한다니까 왜 나오셨어요, 장인어른? 괜찮아. 나도 보람 있어 하는 일인데 뭘. 안녕하세요. 안녕하세요. 오늘 규영이 아버님 새로 오셨죠? 그럼 이조는 학교 박팀은 어제 그대로고요. 학교 안팀은 오늘부터 세 분이 다니시면 되겠네요. 장인분이랑 사위분이 같이 다니시면 보기도 너무 좋겠네요. 아이, 우린 집에서도 맨날 봐서 지겨운데 난 학교 박팀으로 가면 안 되나? 그럼 제가 학교 박팀으로 가겠습니다. 자, 그럼 순찰 시작하시죠. 수영 축하해. 축하합니다. 어서 와. 이거 집들이 선물. 에이, 집들이는 무슨 맨날 보던 집인데. 어쨌든 땡큐. 앉아. 별로 차린 건 없지만. 근데 미나 씨 왜 거기 매달려 있어요? 지금 줄리안 징역 사는 중입니다. 저한테 뻥치고 친구들이랑 술 먹다 걸려서. 나 이제 내려갈게요. 땡큐. 아이고. 나도 징역 산 적 있는데 내가 가르쳐줬어요. 힘들지? 어쩌겠어. 이게 왜 이래? 사랑하는 년이 없는 게 뭐가 그렇게 힘들다고. 이래서 여자도 군대 보내야 된다는 말이 나오나 봐. 그러게. 뭐요? 이분이 또 정신 못 차리지? 징역 하루. 땅땅땅. 줄리안 씨, 너님도 징역 하루 더. 둘이 표정 좀 봐. 둘 다 표정이 썩었습니다. 둘 중 한 사람한테 징역 몰아주게 할까요? 어떡해요? 둘이 가위바위보해서 진 사람이 이긴 사람 징역 살기. 어때요? 실험 말고. 할 거면 가위바위보 해요. 셋셀 동안 안 하면 둘 다 우리 각자한테 징역 살고. 자, 하나, 둘, 가위바위보. 아이고, 우리 장유 씨 몰아주기 해서 졌다. 어떡해? 그럼 내가 업히는 거야? 자, 일로 와. 아우, 저 윗집 사람 누구예요? 아주 너를 뛰네 집에서. 아무래도 한번 올라가서 얘기 좀 해야겠네요. 아유, 경비실에서 얘기를 했는데 저러는 거 보면 얘기 갖고 안 될 것 같은데요. 저런 것들은 아주 똑같이 해줘야지. 똑같이 어떻게 해요? 아, 장대를 하나 사서 천정을 두들기거나 아니면 올라가서 딱 들어놓고 지랄을 한번 해야죠. 아유, 말로해서 들을 것 같은 사람들이 저래요? 한번 개지랄을 떨어야. 아니요, 신경 쓰지 마세요. 제가 알아서 할게요. 에? 어제부터 얘기 드리지만 아주머니는 왜 그렇게 뭐든 법과 원칙보단 편법이나 싸움으로 해결하려고 하세요? 그러니까 우리 사이가 갈등이 자꾸 생기죠. 아니, 나야 뭐 별별 사람 다 겪어봐서 척 보면 딱이라 그런 거지. 아, 경고를 했는데도 저지랄 하는 거 보면 교양이고 매너도 없는 놈이라니까. 아, 뭐 무덤인지 년인지 쌍판대기를 봐야 알겠지만. 아주머니, 애들도 있는데 말도 좀만 주의해 주세요. 지랄 연놈 쌍판대기 그런 말은 좀 자제 부탁드릴게요. 아니, 애들이 지금은 없으니까. 평소에도 좀 주의해 주시라고요. 제가 올라가서 얘기할게요. 아, 집에서 농부를 하나? 아이, 이게 무슨 소리야? 아이고. 에휴, 참. 뭐예요? 안녕하세요. 저 아래층 303호에 사는 사람인데요. 근데요. 이거 별건 아니지만 제가 직접 구운 쿠키예요. 근데요. 뭐 이사 오셨는데 인사도 한번 못 하기도 했고 사실 이사 오신 후로 층간 소음이 좀 심해서요. 방금도 공 같은 걸 튀기는 소리가 계속 나서. 공이요? 무슨 공이요? 농구공 같은 거. 이거요? 나 안 튀겨요. 갖고만 있는 거지. 아, 저기 죄송하지만 공용주택이니까 조금만 주의해 주시면. 아, 예. 아유, 얘기 잘 됐어요? 주의해달라고 했으니까 앞으로 신경 쓰겠죠. 보세요. 이렇게 대화로 다 해결될 일을. 아유, 해결 안 된 것 같은데. 뭐야, 알겠다고 해놓고. 사이코한텐 미친년 이야기인데. 네?
아, 저런 사이코한테는 미친년이 약이라고요. 가서 미친년처럼 한번 지랄을 해야 잠잠해진다니까. 아, 규영 엄마가 맘먹고 한번 가서. 아주머니 제발 좀. 아니, 저런 애들은 그렇게 해야 말을 알아먹으니까. 애들 아빠 집에 오는 길에 들려서 한 소리 하라고 해야겠어요. 여자가 말하니까 안 듣나.